바다가 거칩니다. 15일 공구시 기준 제주도 남쪽 먼바다에는 풍랑주의보가 발효 중이고요. 제주도 앞바다와 동해 중부에는 예비특보가 내려져 있습니다. 당분간 제주도와 동해상, 남해상에는 강풍이 불고 물결이 높게 일겠습니다. 여기에 집채만한 너울도 밀려드는데요. 제주도와 동해안, 남해안은 너울이 해안도로나 방파제를 덮칠 수도 있겠습니다. 항구 파손과 도로 유실, 인명피해에 각별히 주의하시기 바랍니다. 먼저 물때 정보입니다. 말복인 목요일은 음력 7월 6일입니다. 연중 해수면이 가장 높았던 대조기를 지나 소조기를 향해 가고 있는데요. 하지만 여전히 평소보다 해수면의 높이가 높습니다. 서해안 평택은 07시 43분경 900cm가 되겠고요. 인천은 08시 5분경 904cm로 예측됩니다. 남해안 통영은 12시 18분 234cm까지 물이 차오릅니다. 공구시 기준 수온과 파고입니다. 서해 중부를 제외한 전해역에 고수온 특보가 발령 중인데요. 28도 안팎의 높은 수온을 나타냅니다. 물결은 제주 동부에서 1.9m로 일겠습니다. 조류 정보입니다. 무의도는 새벽에 최강창조류가 발생합니다. 04시 30분 반시계 방향으로 회전하며 1.7노트로 흐르겠습니다. 항만 해양지수입니다. 부산항 신항의 바다는 대체로 잔잔합니다. 다만 가덕 해양파크 휴게소 해역에서는 바람이 약간 강해져 주의가 필요합니다. 끝으로 항행경보입니다. 제주도 부근 마라도 동방에서 해상 사격 훈련이 진행될 예정입니다. 일시는 8월 17일과 18일 오전 9시부터 저녁 6시까지입니다. 이 부근을 항해하는 선박은 주의 바랍니다. 이상 내일의 바다정보였습니다.